Thế chắc là năm mấy chương ách phương game lơ à bộ phụ à chim bao phai và chim bao phai game hai chữ phụ yên thọ lên được định game luôn Facebook vậy á. Cái phở à bộ phụ à simple cái Facebook ấy cái phở phụ năng tiền tại cái mình frame phở của cái ហើយយើងរៀននេះក៏យើងមិនមែនទៅធ្វើ goal នេះតាមគេយ៉ាងណាបើសិនបើយើងចង់ធ្វើអានឹងរៀនតាមខ្លួនឯងព្រោះនោះវា cover ច្រើនយើងធ្វើក៏ simple game ក៏ TikTok ធ្វើ2ម៉ោងហើយអូខេអញ្ចឹងស្អីគេគឺជា canvas គឺជា HTML element ដែលប្រើដើម្បីគូស graphic canvas វាតាមពិតវាទៅជា container ដែលយើងអាចសរសេរអក្សរយើងអាចគូររូបយើងអាចធ្វើ animation យើងអាចធ្វើ interaction មួយវា interaction ដូចជាយក mouse ទៅ click keyboard left right ហើយក៏អញ្ចឹងទៅយើងប្រើសម្រាប់យើងរំលឹកទូរស័ព្ទដែរយើងអាចមានម្រាមដៃ detect ម្រាមដៃហើយជាទូទៅគេប្រើវាអ៊ីមែលលក្ខណ្ឌចំណុចឲ្យប្រើបានជួនកាលគេគ្រាន់តែប្រើអំពីថាគូបាញ់ design ទេឬក៏ចឹងទេគឺអាចបង្កើតវាទៅជា game ឬក៏ចឹងទេគឺអាចបង្កើតវាទៅជា application មួយចំនួនយកទៅការធ្វើ drag and drop ហើយនេះ canvas របស់យើង canvas របស់យើងនិយាយទៅ simple មែនទេបង្កើតតែ canvas គឺចប់ហើយទាំង width ហើយនិង height ហ្នឹងគឺ optional គាត់ថាបើយើងអត់ដាក់ទេវាអត់មានយកឃើញទំហំនឹងមកអញ្ចឹងយើងត្រូវ set ទំហំមួយឲ្យជា container របស់យើងពួក canvas ហ្នឹងជា container វាដូច deal ចឹងដែរបើសិនបើយើងអត់កំណត់កម្ពស់ហើយបំពេញរូបវាទេ canvas របស់យើងមើលអត់ឃើញទេអូខេហើយជាមួយ canvas ដើម្បីធ្វើការមួយវាបានដំបងផុតយើងត្រូវ get dom element ខ្ញុំសង្ឃឹមថាពួកយើងអត់ទាន់ផ្លេច dom ទេ dom យើងរៀនអាទិត្យមុន document object model ហើយដើម្បី get dom element យើងអាចប្រើតាម selector តាម get char channel អ្វីដែលយើងបានរៀនពីមុននេះឬក៏យើងទេ simple គឺយើង get by id ចឹងបានថានៅខាងមុខនេះយើងបង្កើត canvas មួយដែលមាន id ឈ្មោះថា my canvas តាមមកយើងអាច get element by id យើងបោះ canvas id យើងចូលទៅចឹងយើងនឹងបាន object មួយគេថា document object element document object model element នេះជា black body បង្កើតអូខេជាថានៅពេលនេះ canvas របស់យើងនេះគឺស្មើនឹង element មួយនេះបន្ទាប់មកយើងធ្វើការ context របស់វា context គឺសំដៅទៅលើ object represent state របស់ canvas ក្នុងករណីនេះគឺយើង represent state 2D នៃ context 2D វាមាន 3D មានអីប៉ុន្តែយើងអត់ដល់នោះទេយើងធ្វើតែ 2D គ្រប់គ្រាន់ហើយនេះ context represent 2D របស់ canvas របស់យើងយកឲ្យឈ្មោះថា signature អញ្ចឹងឈ្មោះ variable របស់យើងនេះយើងចង់ដាក់អីផ្សេងក្រៅពីនឹងក៏បានដែរសុទ្ធតែជា variable របស់យើងយើងដាក់មិនក៏បានតែចិត្តគាត់ធម្មតាគេដាក់ passive ចាំសម្គាល់ពី context ប្រសិនបើយើងទៅធ្វើការជាមួយ mobile មួយអីយើងអាចសាជួបព្រោះនៅពេលយើងធ្វើ mobile ធ្វើប្រកែ interface មួយមួយវាទៅកាត់ context ព្រោះវាដូចគ្នាអញ្ចឹងតាមមកប្រសិនបើយើងចាប់ចង់បដូរពណ៌ background យើងឆេញ background color យើងអាចយើងហៅ context ដាក់ field style យ៉ាងយើងដាក់ពណ៌កូដទៅ color code ហ្នឹងទៅចេញពណ៌មកហើយបើសិនបើយើងចង់គូចតុកោណកែងគេប្រើ context.spherical អូខេ right នេះគឺសម្គាល់ rectangular sphere មានថា rectangular របស់យើងមកពេញមានថាវាបហោអូខេពេញបហោហ្នឹងសំដៅថាចតុកោណកែងហ្នឹងមាន background color អត់អូខេបើសិនបើមាន background មានអីអាហ្នឹងគឺហៅ fill ហើយក្នុងករណីយើងចង់គូបន្ទាត់យើងចង់គូបន្ទាត់តាមពុទ្ធយើងប្រើ stroke នោះគឺដូចយើងគូតាមខ្មៅដៃគូចឹងប៉ុន្តែដើម្បីគូបានវាត្រូវដឹងថាគូពីណាទៅណាអញ្ចឹងដើម្បីគូបន្ទាត់បានយើងត្រូវប្រើ2ទីមួយគឺ move to
line to move to นั่นคือถ้ายื่นมือที่จมในจับดาวกับไลน์นั่นนี่คือจมในจับดาวแบบเยอะดิยื่นได้ยกมาได้จะเจ็ดเลยจมในน่าเยอะยินเสียงคอนเทนต์ดัดมือทูจังเป็นถ้ายื่นยกมาได้แบบเยอะประจำว่ายื่นยกได้ใน position zero zero โอเคต่อมาที่ยื่นถึง HTTP ถ้าคอนเทนต์ดัด line to โอเคถ้านั้นจมในจงเขายื่นตึกยังจังตนาจังคือปีร้อยมาร้อยนี่ access for via อันนี้ h อันนี้ egress access h ปีร้อย is access egress มาร้อยต่อไม่ stroke นี่มันทายยังยกมาได้กว่ายังกู้ปี position zero zero แต่ position ปีร้อยมาร้อยนี่จะมาประตัดตรองมวยใบชูนี่มันตาดำใบกุบตัวน้องกันในยังเปิด sit call วิ่งวิ่งจังกู้ sit call ยังเปิด stroke ดีขึ้นเยอะยังก่อนตายพาดผัวเวียนนะที่มันเหมือนจีบตัวตรองจังยินสิกาจีมุ้ยกินแต่ครั้งน่ะหากฟังเสียงมันจะไปกินพาดพอตอนมาเตี้ยยิ่งแผลถ้าจะพาดผัวเวียนต้องพาดระเบียบใหม่พาดผัวเวียนคือจีแอปให้แอปผัวเวียนนี้ในติดตั้งในยังกูแอปพอตอนมาเหมือนนี่คือการผัวเวียนการคือระดับสายซับอันนี้มุมโซนอันนี้มุมปีกุณมาที่หายลำไยมุกใบหรือฮอกลำไยยังกูบานเป็นมาสิคอร์ดโอเคดังนั้นไอ้สระมือท่านปนังยังตัวสระกูสระมือโอเคจึงยังไอประกาศฟ้าอ๋อจะดังไปทางซ้ายจังงานนี้ไอทีมฟาร์ไปเยอะไอตับมาเยอะข้างขนมอัดจับบัญเมียนไอ้เด็ดแต่แทนปากโจ้ด้วยไอตับมาเยอะได้เดียวีนได้ไมซ์แคนวาสไอปิดไอนี่ยังไอดังนั่งกับบ้านก็จำเป็นต้องเสียจังยังมีอันสี่อันสปอยเยอะหน่อยนี่จังยังดักลิงเบียหายสักสี่อันดักโอเคจังอันนี้ยังกำลังประกาศแคนวาสมุ้ยไอดีคือ my canvas ไอ้ตอนมายังมีสี่อันสปอยเยอะสี่อันสปอยเยอะนี่เพราะอิเลมันมาทัวร์จิสเลกเตอร์เอาไอ้ปวายมาวิ่งนั่นคือปมวยพิซซ่าแล้วกับปุบุนน้อยบดเออบดเยอะคือมวยพิซซ่าสุดเลยจึงเซลฟี่ในตัวเบราว์เซอร์นับไปรันวิ่งเบราว์เซอร์จำได้เราพอที่ยังบ้านงั้นจังยังบ้านแคนวาสอย่าง inspect มือเบียคือบัตรลมนี่คือแคนวาสทางขนมฟอร์ซอลสกูลเดซ่าแต่แคนวาสวิจิคอนเทนเนอร์วิจิอัมทีคอนเทนเนอร์จังวีอัลวีนไอเดย์เด็ดเดียวโอเคพอต่อมาท่านไปยิงจังกูยิงจังกูดูอย่างผู้จัดตะกอนไก่เหมือนยิมบะฮายมุนนั่นคือจัดตะกอนไก่โคตรง้อที่เตอร์เซนต้องจับวัตสคริปต์ที่จะบุกอัดไฟจับวัตสคริปต์ไออย่างนี้ยังตัวรีฟรอนจะมวยนั่งสคริปต์ไปเยอะสัตจีเอสอินดักจีเอสนี่จะมวยนี่ยังอาจจะตามกูบ้างฉันยังบอกตัวเมรีนพอเยอะเลยเคยกินคลาสไม่นำไปกูหนึ่งบ้างทีมวยยังเธอบอกการต่อดอกชิมันออปชิมอดอลได้นำไปทัวร์รีฟรอนจึงเหมือนแคนวาสพอเยอะฉันนี่ยังประกาศมั้งว่าแคนวาสสมานังดอกชิมันget element by id ហើយ canvas id របស់យើងគឺឈ្មោះថា my canvas
เจ๊ยังยังบ้านรถชมันรีบรันไปยังไงยังไฟเทียบยังเถอะเก็บคอนไทยเปล่าเวียจังแต่คอนไทยคือคอนไทยทุดีจังนำไปเก็บคอนไทยบ้านยังเถอะไปตามแบบโอมุสันต่อมายกแคนวาสไปยังนี่จะแบบบริการที่เหลือคอฟังเสียงมุ่งมั่นทางเก็บคอนไทยเก็บคอนไทยมันโดดเอาโอเคปีอัดออโต้ฟิลเอาโอเคจังหวะยังบ้านคันคันเทจกับคันวาสไปเยอะตอนมาเตี้ยต้องไปยิงจังกู้ยิงจังกู้อีกแล้วยิงจังกู้จัดตอนไกยิงเผอเวียร์เรตังชูลเลอร์จังไอ้ดอทเวียร์อันนี้เวียร์อันดอทเลยสร้างกับทาริซาไอเดียพอเยอะยิ่งแต่ install extension บอกคินบัสแต่ยังไม่ตอน install จะมาอันดอทออโต้ฟิลแล้วจังนำไปคู่ rectangular บ้านยิ่งแต่การมีน่ะบวน parameter ดิคิ้งขึ้นมาเจ๊เอ้ยอีกไรอันนี้จะเติมของเพี้ยนกับปูของเวียร์จังดิจังคูนักโพสันมวยนะไอ้ไอ้ซับไอ้กบตึงบอบีมาร้อยกบบอบีไอ้ซับเฮ้ยปนังให้ยังสะตัวรีเฟรชโปรแกรมไปยังตัวฮะมีไอคอฟเกิดคอนแทคออฟนิลจังไหนมาหนักชูคอสเกิดเอลิเมนต์ไวดีคุกกี้คอมเมนต์ท่านบอกจังยาเวียนปัญหาในเดซาธาโดยยังไปจับปีดาวเมาส์ไอทีมเมาส์คือจีประเภทอินเทอร์เพรทิฟแลงวิชนับเป็นจังเวียรันไปเลยเจ้าขมไอแคนวาสพอเยอะในข้างขมเนี่ยยิ่งเซสกุดมาเลยจังวิหอดคืนยังเทยโยสกริปพอเยอะนี่มาด่าข้างขมเลยโอเครันต้องเจ็บนี่บ้านจัดการกายไปเยอะมาไอ้ปอวิดีโปวิปอกขมาเยอะไปยังเรียนจังสะดูปอยังเผาฟีลสไตล์โอเคเนี่ยอันดับสามฟีลสไตล์ไปเรียนจังพิมพ์มุกฟีลสไตล์ไอ้สมัยยังเคยดักคลาโคตรบ่เวปีไว้ดูนฟังออกฟิสตายฟิสตายนี่คือเขาฟิสตายเขาเป็นฟีจิโปรเปอร์ตี้เหมือนจะฟังก์ชันนี่จะยังต้องใช้เนี่ยสมาร์ทจังวิจัยจังดักปอไอจัดการไก่แต่ดักเซวีปิมุกเซวีปิมุกต่อมาบัดยังกูทางโคลนี่มาจัดการไก่ปอกระหอบมาได้จังจังยังให้เอ็มพีวีแบบการโดมิเนนต์จึงตัวเองเกิดคอนแทคปิมาวีต่อมายังไงดูไปกราวน์บอกจะต่อใกล้ไอไปยังจังคู่กับตอนนี้จังคู่กับตอนยังถึงอัพเผอไปชัวโจกเนี่ยเจ๊จังนำไปกลุ่มตอนบ้านตีมวยยังไงจ๊ะแล้วครูเมื่อกี้ยังปราบมึงยังแต่ตั้งยามีโหลดจังออโต้คอมพลีชั่นก่อน
นั่งไงดูยังยืนเหมือนจะนะว่าพายไดซายยังยิ่งก็ถ่ายจะถ่ายการ install extension บอก VS Code วันนี้วี external library วี build in มาจะมวยอยู่มวย VS Code แบบสปอร์ตเลยยังไอ้เซอร์เมอร์ของ extension บอก VS Code มันเหรอเป็นวักมันเป็นเมียนอ่ะยังบัน install มวยยังบันเซอร์เมอร์ปุ่ยสั่งเซอร์เมอร์คนไหนนะเมียนหรือเป็นวักสั่ง install ไปสั่งเมอร์นะกรุ๊ปอยากเห็นว่าให้นักเห็นว่าในแพทย์ยุ่งนะโอ้ยเยอะว่ะทีมวยยิ่งกระทำทีมวยเถื่อนยิ่งสามมือสั้นกว่ายอดจะบ้าได้นะอันนี้เคนวัสยิ่งหมดได้ทุนแกมูบิเชลนี่จะถือมันติดตัวยิ่งสามมือไหนวันนั้นไปที่บ่อยยิ่งติดจำแล้วยิ่งบ่อยยิ่งจังดาปอจะตะการใครบ่อยยิ่งนี่ยิ่งจะดาปัดปอไปมั้งยิ่งยิ่งดาสายบ่อยยิ่งจังเสียโซ่คนเดียวคนนี้ยิ่งจังเสียโซ่ยิ่งจะดาฟอนดาอิมอนให้มันยิ่งกูเสียโซ่ตามเขาไอ้ตามาอันนี้ยิ่งคุยจะตะการกายไหลนี้ยิ่งจังคุ้มวงมือตบายนั่งไหลจังวิ่งดังวงโจยังยังโผล่ยันเดียวไปวิ่งก็มองเป็นกระดาษไปยิ่งโดนโผล่ฉันวิ่งจังเอาเวลาแต่เลอะตามายิ่งจังคุ้มวงในกระเลียนนี่ในประตอบแต่ไม่คุ้มวงบ้างเนี่ยในปลาเนี่ยคุยจะสักคุ้มวงในยมมวยมั้งกลุ่มวงในไหลนี้ฮะไอต้มนี่จะมาจากฟังการบริเวณนี้นี่ยังดับใบปรางกลุ่มวงยังพอสิ่งต่างใช่อันนี้ไอในไอกระยันนี่ติดตามเรื่องจังกลุ่มวงอันนี้กามบริเวณแต่ยังดับประมาณวงยังบริเวณดับดอกกามยังดอกมาเผยกามมาเผยอันนี้มุมบริเวณมุมนี้ยังดับจังแต่ได้มาไม่โดนดิโซนก็บีบีคนนั้นมาดัดหายที่ในการถ่ายไอ้กลายชุดกูวงไอ้ชอบนี่มั้งไอ้เมอร์โคดอะไรนี่กิโลยังจับต้อนอยู่ที่น้องน้องไอทีมออร์บอยังยังกุศลธรรมดาอันนี้อัดปัญหานะยังคนในจันทร์เราโตมาปีมาปั้นนั้นสำคัญคือทีมวยประกาศอิเลเมนต์เคนบัสในกล้องบอดี้ไอดีได้ดัดเลยทีปียังดัดสคริปต์ข้างโขมเคนบัสบอยังแต่ยังเห็นโยสคริปต์ตลาดข้างเลือกไปจับเคนบัสสำคัญดีเจ้าไอทีมมันมีแต่ปัญหาดีไอ้สำหรับ GS ไปยืนในเว้นยมตัวรุ่นเมเรียนไปยืนว่ายมประหารมอยจังจะเปิดเมเรียนนั้นยมอาจะย้อมยิ่งจราจรก่อนตาเชียประมาณเพจยมไอ้เอ็กซ์พอร์ตไอ้ยูยูเตมุนไอ้เก่งโลตุกามืออุ้ยสวยจังกูเกิลคอมเมนต์มากันเอาเลยมีเรียนปัญญมโยปีแบบอยู่สตรีทสกูลมาจังเห็นแต่เมื่อแบบอยู่สตรีทสกูลก็เคยอยู่ห้องเลยจังยังอัพโหลดโจนี่เอ้ยลูกครูปลานี่มันตรายยงตักเทินมันยงตักเติ้งยงอยู่ในแคนวาสนี่แพทย์มู้ให้ยังแคนวาสมันบานเจออโต้คอมพิวชันตักแคนวาสเป็นอะไรน่ะนั่นเสียแบบนี้ยังไงอัพโหลดสไลด์ยังโจ้เก็บตาละนะโซทีมให้มีปัญหาเอาไปเอาฝากเลยโอเคจำดักตามเขาเอาจ้ะเมื่อนิดมือนี้ซะนะมินนาคูบาเนี่ยแล้วดามคู่จัง
ึงอ่ะมวยนี้คือยังครูจัตตกรจัตตกรไก่ยังแบบในโพชันดับดับผลในโพชันชงทางเลือกเกย์ทางชิมินได้ยังฉันยังจังบานวงจังยังพอที่จะไอ้ดอทผ่อนท้ายจะมวยยังถ่ายบีกินพาร์ทจำบ้านเป็นยังครูแอปบีกินพาร์ทnhưng cứ thay những anh cua tại install extension bỏ như vậy mình chẳng thấy như máy xây sinh tạm bắt học auto preparation extension hồi kia mình sử dụng ở canvas snippet rồi mày và nhập hàng canvas snippet nè nè tiếp bay được rồi tiếp bay okay.โอเคจะไปโหลดในเอาเยอะไหมจะไปกินพาร์ทต่อมาที่จะยิงเผย cth.app ไม่ไปวิชลาดไอ้ด่าคอนเทนต์ในมาที่ก็ยังในยังคอนเทนต์นี้มันยังไงจ้ะจังอันนี้ที่ตายยังจังกูจังยังถึงได้ประมาณเจ็ดไปใช้ในถือกระดาษจังดับดับกบพูฮัสต์ไปพรำสามพรำนี่อาจจะอันนี้กดเลยจ้ะนะมันโดนไอซ์นั้นอันนี้ยิ่งด่าบรอยด่าบ่อยหาไอ้กรรมไปยืมน้ำมือไปสมาร์มือจะทำการไก่ไปสมาร์มือจะทำการไก่วิหารซับจังนิ่มจะนำมาไปพรำไอ้ตอบมาอันนี้คือยิ่งมา start angle บริเวณดิโซนไอ้ end angle โซนต่อมา cth.stroke wet musical sub zone บูนเพียงปีบูนกลางดับมุมแพนิคอปโอเคจะอันที่มุ้งติดใจเนี่ยปมกับเปอร์จริงป่องกับปืนยิงดักเข้ามาเตะศูนย์โอเคตัวจังสันจังมือตามขอดกลุ่มบุยไอ้ใส่ข้างใส่หนึ่งน้องเหรอกูโก้แล้วกูยิงกูวิ่งวันจริงป่องกับปืนยิงมันโดนดักเข้าไปเนี่ยจังอันนี้ยิงกูตัปเปิ้ลอันนี้สิคอนนี่ตัปเปิ้ลเป็นเหมือนกลุ่มบุ้งสมาบะยิงกูใส่กับบ้านเนี่ยสำคัญนะอัปเปอร์เมทัลไปยังบนเตอร์ไอไปยังจังคู่บนโต๊ะที่เพิ่มเหมือนนี้ไอไปซึ่งไปยังจังตัวเสียซ้อเสียซ้อยังดักฟอนในเว็บไปซึ่งไปยังจังโดฟอนไอต่อมายัง
đã so chốt hay nó tích tăng để dân trong xe so chứ như ai chờ xa xe so xa mớ chứ nó chùm hiếm ấy. Xe so CTX là đặt phấn nên tụm môn bỏ vía là tích xa này ở phần ở thai ở trên trong phá này ở so như miền phí vì miền là bộ của phía thách là stroke thách phía thách cửa so với đọt tròn chứ hay là stroke cửa so bà hào thì nó nghe xin bà hào phía thách cửa thì tăng thì tăng học sắp ok ok nên đại trong việc hôm giờ nên việc hôm tới chẳng hạn thôi sao tập phi chẳng tới hay thì tùy trong đâu đâu po á, nhưng cho đâu po để sao bị to po bởi vì style bị to không bị lừa mà chứ này đâu nhưng ran là nên một đoạn tiền đấy đâu po ấy xem có hôm nữa rồi hoặc mà hai vị chẳng hạn là việc hàng khó như sẽ đẹp bồi cho nàng ấy rồi có dưới này đã thầm sai sắp hay ít cái tách như ai chọn cái nắng lại đào là tách sắp ok chân là xó hút bây giờ mưa lại nữa vì hiện đi viên phía lại nữa là anh ấy kia chung kia chung mặc dù á khi mà anh dân xe là so thì như mình bảo phân cho xe thoảng mặt đài nó kia vô đi vô cờ phân mặc dù chứ chứ như mưa tích hoa lạc lạc là bạn đang á hay bị trong restriction khu chân năng ấy dân miền là cái hai là web GR một xe chết là năm bây graphic viết lo trên canvas ok hay không cạn này cái trong đại mấy chỗ thì đại mấy chỗ dương phở như là một cái email object thì một cái email object với tạo máu sẵn kháng cứ dương thật đã on load sẵn của thầy email vì thật cả load email tí tăng ở group nó khi phí phép xây anh mọc bị internet anh mọc bị file bỏ dưỡng chứ như thật cả đại vẫn muốn chúng ta on load nên ta lúc ta thầy email bỏ dưỡng load ban sẵn rách ban dân ao ấy bị chập đàm cu email lơ ở canva hay là mấy cu email như thế draw email để mình bỏ email chỉ phải dùng chỗ đấy cứ soft bỏ email bình thường ok cái này ba dịch miền bình đẳng chỉ mới canva thì mình sẽ trở thành làm chết để bây bây giờ trong mưa ở bỏ dĩa nhưng ai từ ai sơi canva JavaScript ai vì mình chở nhưng mà nhóm đấy nhìn tập dịch school mà ai mà section nó cứ vì dịch big canvas đấy vì mình là việc cu và sẽ so vì mình là đại image mình là tại tôi mình kém ok vì mình kém controller vì mình ấy mình up down ấy chẳng hạn như mưa than hồi nãy mình sao lại mấy như đã hồi nãy anh ấy vẫn vừa tại tôi chúng mồi đi đi xây cái game Flappy Bird in vì một máu điện đề chứ á chứ là lấy riêng chạm làm thương game mùi đá bên tay dựng ở thưa như nhảy chờ tới riêng thương game simple mũi nhưng drops nói chứng cụ và chứng chứng yên và cả
canvas ធំនេះមួយមកហើយតាមមកយើងមានបន្ទុកស្គាល់របស់យើងនៅជុំនេះតាមមកយើងមាន theme យើងដាក់ប្រហែល60ខាន់ជាងទៅអានោះវាតែ count download ណាហើយបន្តមកយើងចង់បង្កើតបង្កើត rectangular ទួចមួយហើយតមកយើងមានថា rectangular ធំរបស់យើងនេះមួយអាមួយនេះគឺអានេះគឺ random អញ្ចឹង position របស់វា randomហើយតមកយើងជាមួយអារ៉េតាំងស្លាធំរបស់យើងនេះយើងអាចរំកិលវាបានអាចទៅលើចុះក្រោមឬក៏ទៅឆ្វេងមកស្ដាំដោយប្រើ keyboard អេ keyboard របស់យើងគឺយើងប្រើ arrow left right ហើយនិង bottom downធម្មអាប់ហើយបន្តមកពេលដែលយើងរំកិលអញ្ចឹងមានថាទីតាំងបោះទៅទាំង cellular នេះគឺយើងអាចអត់អាចរំកិលទៅអញ្ចេះបានទេទៅអញ្ចេះអត់កើតទេណាអាហ្នឹងទៅអត់រួចទេដោយសារយើងត្រូវទៅស្ដាំសិនបានឡើងទៅលើហើយនៅពេលណាដែលយើងរំកិលមកប៉ះអា rectangular អាទួចហ្នឹងអញ្ចឹងយើងបន្ទុករបស់យើងទៅឡើងថែមមួយវាបុកថែមមួយហើយបន្ទាប់មក position របស់អាចតកោណកែអាទួចនេះត្រូវ random ទៅកន្លែងផ្សេងធ្វើអញ្ចឹងរហូតដល់អស់រយៈពេល60 second យើងនឹងបានបន្ទុកមួយចុងក្រោយអញ្ចឹងយើងអាចដាក់អាចបានបន្ទុក20 30អញ្ចឹងទៅអញ្ចឹង C1 បានមកបន្ទុកអូខេហ្នឹងស៊ីមផលជាងគេខ្ញុំគិតទៅវាអាចងាយស្រួលបញ្ចូលអញ្ចឹងយើងចាប់ដើមធ្វើអង្គហ្នឹងដើម្បីធ្វើទៀតហ្នឹងបានខ្ញុំតាមមកកូដរបស់យើងនេះវិញលុបចោលខ្លះសារវិញចឹងបាត់កូននេះចោលសិនអេនេះដូចថាខ្ញុំមានគំរូរបស់ខ្ញុំបាត់តែចោលយកបង្កើតមួយថ្មីផ្សេងទៀតតែយើងត្រូវការមាន HTML file មួយហើយយើងត្រូវការមាន JS file អូខេចាំយើងមាន2 file ហ្នឹងដបងបន្ទាប់មកក្នុងនេះគឺយើង generator ធម្មតារបស់យើងហ្នឹងហើយដូចយើងដាក់ my game title page របស់យើងហើយយើងត្រូវមាន canvas របស់យើងឲ្យ ID មិនដាក់មកគេមិនទៅ
ta mau yung thay kami script ya vì thử return từ JS hay mai kia mình nhận bàn bạc cả pin đi mà ok hay bắt đầu mau nhận mai sẽ style được nong file bao nhiêu thì sao nhận làm việc từ các xe lại thế chứ nhận mai đã mai kia bao nhiêu nè ai có bài bảo PS mà nâng mỗi episode có phố bia cùng một episode nên đặt border nằm bây giờ anh thêm border ok chứ mình đi bỏ được dương bán về dương rắn hay cả dương cột dương này có lãi dương dương xe tam trên đây mất cột nó biết mình vay của má ta còn mình khay mà này person bỏ không phải chặt chặt bắt toàn á anh đi từ đây bị môn anh mới copy môn thế còn anh nhầm vô xe em đặt cho không header hay canvas nhưng còn đồ id nhưng lên từ javascript từ đây nữa ต่อมาติดไปทัวร์การเหมือนแคนวาสมันแต่บ่งพ้นยังถือการประกาศแคนวาสโดมอิเลเมนต์ยังยังถือการแคนวาสไปเยอะเก็บอิเลเมนต์ไปดีให้ดีไปเยอะคือแบบทำมาเองเกมตามมายุติการคอนแทคได้คอนแทคนั่งเก็บบานบอกปิดแคนบัสเก็บการฟังเสียงมือทางเก็บคอนแทคคือดีแต่ตอนมาตีดดูยงจะเซ่น้องอ่ะยังกูนี่จังยังถ้าการมีผลตุยังการมีเปลจังยังประกาศ global variable มวยสนามยังดับประตูไปเยอะคือยังเอา score ไว้ดีพอคือ smart zone ตะบงพอดโอเคอันนี้คือ score ไปเยอะให้ยังมี time จัง time ยังไม่ดับ success โอเค success สุดท้ายนะไอ้ตมติดยิ่งถือการกู square จะแต่ก่อนแก่พรมไปเยอะเนี่ยมือนี้โอเคเช่นเราไปกู้หนังบ้านพิมพ์ property บอกว่าพิมพ์เอ้ยพิมพ์อีกอะไรสำหรับเราเราชงทางช่วยเกอังเลือต่อมาวิธีการเมียนวิธีการเมียนสปีดบอกวิ่งพัวจะก่อนใครนี่ยังไงมูจะช่วยจะตามตัวอีบ้านนะจะวิธีการเมียนสปีดจังยงประกาศต่อ property วิ่ง property of the big square ทีมวยคือ position นี่ไอจะบอกพอดีก็ทันติดตั้งฮัสซ์อีเทอร์เรตวีฮัสซ์ได้โอเคให้สปีดนั้นยี่ระบุระยังมูระมูแต่จะการทางกายอยู่เยอะจังบางยังจะทำน้าวิจัยจุดนั้นพิเศษจังบางยังดักดอมาพายซ้ำสักเป็นเรื่องแต่เรื่องแต่จังยังไอ้ด่าสปีดน้ำมวยได้ยังกระทาสะซ้ำแต่โบยังไอ้ด่าปมมวยให้ไปต่อมาปอบใบบุ๋ยจังจังบานตมมบกปันนะยังนะหาสักโอเคสมัติเตี้ย
ยังถือการกู้วิจัยมาสั้นยังจำนั่งมีวันมีมีน่ะใจมาไหมจึงถือการกู้ไปซาไทยไปยังมูเมาไปปุยมูคีย์บอร์ดพวกนั้นเป็นมีดำเนินการดีแต่แล้วขนมเดิมไปดำเนินการอเมนเต้ไปก่อนกู้ล้างวุ้นเลยไปกู้ตราแต่ได้หกน้องล้างวุ้นเนี่ยหกจะหลบจ่าเช่นลำไปกู้บ้านยันเถิดการมีตาฟังเสียงกู้ไปเยอะยันเถิดการกู้เฉินดองเช่นมูเมายันเถิดการประกาศฟังเสียงปุยมันจังสะเซกู้ล้างวุ้นตราเหล่าให้มนจยึดถือการจับจังยึดถือการยึดฟังก์ชันมือจะคือยึดหลบถือการมือกราฟคือจิตทอมรักคือถือจังจังไปยึดมูมูเพื่อรวมกับออบเจกต์ในพื้นสกรีนวิ่งถือกูรังวิ่งทำไมเราหดจ้าไปถือหลบจับจึงไปถือจะมีฟังก์ชัน draw และมีฟังก์ชัน erase จังอันนี้มูลจับน้ำกู้ยิ่งถ่ายเอรัสเบียยิ่งจะเสียหายแต่เอรัสไปยิ่งจะตอนเสียเจ้าเลยนะไอ้กับมาเอ่อยิ่งถ่ายจับโพสันบ่เบียนถ้าโพสันมาเอาคลิกจ้ะแต่เลยยิ่งจะตอนจังไอ้บ้านอ่ะไอ้วันคลิกนี่จังยิ่งก่อนกู้ยิ่งมาสันจังอันนี้ยิ่งด่าทุบดูหายthat location based on oh no keyboard okay យើងតន់ធ្វើទៅហ្នឹងសិនហើយយើងត្រវាតាមមួយនេះគឺយើង clear screen okay ហើយត្រដែលយើងចង់គូចតកោណកាយយើងត្រូវប្រើ context របស់យើង dot peer right អានេះមានរៀនតើយើងរៀនហើយមិញយើងតោះអញ្ចឹងមករហូតហើយបន្តមកដើម្បីគូចតកោណកាយរបស់យើងយើងត្រូវមាន position x position y ហើយ y យើងបានសរសេរពីលើនោះមកហើយពី y តតមកបបាយបបៀនហ្នឹងអញ្ចឹងយើងមានបកាតប្រែបងមួយឈ្មោះ side line ពីលើហើយតែយើងចង់បាន square ជាងដាក់បបាយមក side line ពីរដងមកយើងមកខ្វះ square តរៃហើយបើយើងគូតែប៉ុណ្្នឹងនិយាយយើងគូតែប៉ុណ្្នឹងយកអត់មាន background នេះយើងអានេះជា function របស់យើងដើម្បី we run យើងត្រូវហៅ function របស់យើងមកគឺ function draw ឯរ៉ានប្រព័ន្ធហ្នឹងសិនអូខេពេលក្រានបងវាគឺពណ៌ខ្មៅឡើងនេះចឹងយើងអាចដាក់ពណ៌ឲ្យវាដាក់ពណ៌វាយើងត្រូវការ context.fieldstyle សម្រាប់យើងដាក់នៅស្មើនឹងពណ៌យើងអាចដាក់ពណ៌អីដែលយើងចង់បានខ្ញុំអាចទៅមើលពណ៌ដែលយើងចង់បានខ្ញុំអាចប្រើ HTML color code ok នេះពណ៌យើងហៅពណ៌យើងចង់បានហ្នឹងខ្ញុំបានប៉ោខ្យូអញ្ចឹងពីរពណ៌ហ្នឹងមក ok ខ្ញុំមកយើងមកមើលនេះ refresh បានចាក់តន់ខ្លាំងថ្មីលំចប់អីមិនដឹងអញ្ចឹងសិនណាពួកយើងគូយើងឃើញអញ្ចឹងដែរខ្ញុំវាគួរតែបានការ៉េដូចហុកដូចរង្វង់របស់ខ្ញុំហ្មងក៏គួរតែបានរង្វង់ដែរវាអត់ចេញរង្វង់វាចេញអញ្ចឹងមកវាដូច scale របស់ខ្ញុំអត់យល់ដែរអឺដូចគ្នាគូចេញអញ្ចឹងដែរគូចេញអញ្ចឹងដែរបាទបាទគូចេញអញ្ចឹងដែរវាអត់ដំណងឡើយនោះនេះសានេះវាដាក់ស្មារតីអញ្ចឹងវាគួរតែចេញការ៉េ
โอเคอาจารย์ยังเคยตามคอยให้ไปจริงจริงจังยื้อยื้อพายจะคว้าไอ้มวยไหลนั่นต่อไปจริงจังสินะไปยังบ้านอาธาอับปีจูนี่คือบ้านแต่อาทมเนี่ยทมเลยโอเคยังสกัดตัวยังมวยเจ็บแต่ตัวนั้นติดตามต่อวิ่งคือวิ่งในถนนน้องแคนวาสบางอย่างนั้นผมได้โพสต์เป็นบางอย่างเท่านั้นดังจะยิงกู target บางอย่าง draw target ให้ดำไป draw target ได้สัก target บางอย่างก็จะต้องทำกายได้จะยิงด้วยนี้ยิงเถอะพอดักปัวผมจะต้องจิ้มปอกมาเมาส์แบบสุดๆเราต้องพิสูจน์กันในมัดเพราะว่าอย่างไอ้ดับเพราะว่าไอ้ได้ยังกระทาหล่อดับคอนี่เทปเปอร์สัญญาถูกชุบไปหมดแล้วก็ไอ้คอนไทด์ดอทดรอว์นอเบียร์จังปุ๊บคือไรก็ยึดใจกาดิคเนียได้ยินแต่การปั่นมาทับบุ้นยมไทม์ประกาศกลุ่มบอลรายโพเรซาติดตั้งบอลวิปเทคโดได้ยังไม่เซฟไปเลยนี่นู่นนี่วิปรอพทีออฟทาร์เก็ตเคลียร์โอเคจังยมเอาอีกมุมทัดทาร์เก็ตอีกสลานังปีร้อยget regret มาหนึ่งให้ตับน้อยวิธีการยืนอ่ะสายไล่เปล่าอย่างทีนี้ออยทาง get แล้วอันนู้นถ้าโตจิ้มนู้นจังยังไอ้ดาทำดอกสักเหรอจังปีมาเซนได้ยังไอ้ดาม้าทาง getไอ้ target ที่กระไร target ไหน target ไหนโอเคจะยังมาเนอะจะตะกอนไก่ปีโอเคพร้อมมาตกผมว่าเยอะยังไงแต่ไอวิกิอันที่ก็มาวิธีกระดาษเฟสยังไงโปรโพสันบอลไลน์นี่ยังไงแต่ทำดาบไอวิกิติดมาบินสเปย์โอเคปุ่ยยังมันปนังเลยน้องน้ำมีไอเด็กขอทำมีนะเพนปะจุ่มเป็นเบียร์มุ้ยมีจัตตะกอนไก่ปีไอจัตตะกอนไก่บ่อยเยอะนี่ยังขอหนาproperty របស់វាខ្ញុំវងលេខខ្ញុំបកកើតជា variable ដោយសារតែ position របស់វាទីបដូររហូតអញ្ចឹងយើងអាចដាក់លេខ fix បានតិចអញ្ចឹងខ្ញុំត្រូវបកកើតវិជ្ជា global variable global variable ថាខ្ញុំបកកើតតែពីលើចា set ពីលើចោលខ្ញុំប្រើបាខ្ញុំប្រើ let រក្សាបាននេះអូខេតបមកบางปีหนึ่งเฮ้ยกูไปยืมประตูคือยังจังไอ้ยืมเมาส์เมาส์ไปยืมเมาส์สมตัวคีย์บอร์ดเราคีย์บอร์ดไปยืมจิตเดือดทางซ้ำไปเดือดทางซ้ำจิตมาช่วยมองช่วยโอเคยังนำไปกูยังบ้านยังถือไอ้วันลิสเนอร์ไว้ไปไอ้ดักไอ้วันลิสเนอร์ไว้ยังถือไอ้วันลิสเนอร์ตัวcanvas ละครูบ่ខ្ញុំគូទៅឃើញអាទុយនៅក្នុងអាធំវិញគ្រូអាទុយនៅក្នុងអាធំបាទមកយើងដាក់ position x បើយើងជន់គ្នាទេអីយើងមើលមើល position របស់យើងហ្នឹងដូចឥឡូវយើងមើលចាក់តង់កាយអាធំរបស់យើងដាក់ជន់គ្នាដល់ឲ្យវាមកជន់គ្នាបាទអ
ai chẳng biến thể ca mô tí tăng chẳng đóng làm bay mô bán biến thể ca đại vấn ai bài viết vậy biến thể ca mô ai vấn mùi nhá chứ khiến chân dương thời ca phở khí khí up khí down mình phí khí up khí down chân item vơ document bảo việt tiện JavaScript event một JavaScript event mình miên anh ấy nhưng ca bị mau muốn nhưng bạn gì class chạy tô cho mùi on click on input on change anh nắng dương bắt bay nó chúng này dùng for on click bây giờ vô vô máu từ click lừa bật thon on change là bây giờ dùng cài so là on input là bây giờ dùng cài so mùi mùi chậu tại khả bây giờ bây giờ say nhé bây giờ on mouse out on mouse out on key down và dùng khi dùng trong thở on key down hoặc là key up bây giờ key down key up nó cứ mình mẹ sẵn đá lừa arrow up arrow down đi khi đó mới thay bây giờ dùng một điểm đại dùng click lơ khi nào mùi hay bây giờ click liếc ai vẫn đang mùi bây giờ lấy đại một với khi up và nắng ai vẫn mùi xanh tiền ok chính chỉ thôi mà đó nhưng thời gian mới chỉ làm pin còn hiện tại cần mới thắt chặt ai vẫn phải giống như trong process pin nào process muốn process có process không ok chứ bây giờ khi up khi down hai làm bài xe lơ bia mất nhưng ai sẽ xe đôi anh đi chẳng đấy như là canvas dot on key up ấy chẳng chứ một cái này on key up on key down á ok rồi có một dạng tiếp khi nhìn sẽ tham cho bạn script sẽ tham khối chẳng à nhưng cua ta sẽ bị lừa này cứ canvas canvas có dưỡng ai là mình đồn để dùng cho bị lừa màu á tạo mấy những học hai function mới chúng ta add event listener okay. Chẳng là add event listener nó cứ chỉ function làm bây giờ dùng add event event hook tạo element vì đối với p là c là lớn này chẳng chẳng là nhưng sẽ phải hào đến mùi sẵn nên đặt key up rồi parameter để thực cá cứ chỉ callback function okay. Function nhìn thông bản thân thì chúng ta event chỉ parameter phần nào nhưng là xe anh chế hát nhưng là xe anh chế hát bên này tha đối với nhưng là xe anh chế hát on key ok anh ấy function là dùng trong call đi chẳng thể ở đó nhưng xe chứ mình chẳng bây giờ sẽ bằng click on này nhé thầm lại xe anh chế hát anh ấy cứ bị thi tìm mũi là bây giờ đặt event từ lời element ok nhưng là xe lợi trên mở thế bây giờ anh sẽ xây dựng tới trên trăm tam khối các bạn này làm bài tam khối cái gì mình xây bạn này add event listener anh ấy cứ chỉ key up cứ chỉ keyword của anh ấy nhớ thở bị on key up ấy nè on key up cứ bị include cho mỗi lần event listener châu anh ấy cứ chung event bỏ đi là key up chung một viết và mặt bằng này anh ấy thấy trăm chẳng event cứ key up một chiếc key down của dân trong đặt click listener như vậy add event click như vậy click và sân bây giờ đã click thay dương phở mau cho tôi click lên lửa ok hay về phần mau nhưng thầy call event đặt return default mối của cà phía của thay ấy chìm ở bên miền event default của viên mối ví dụ ta ho nông form nông form và dương click lửa bật thon mối liếm vì ran phim vì vì chạm JavaScript ấy đi bật con submit á thì mình form mỗi dân dịch vì mình form mình phụ tới chân tới chân mình bật con submit mỗi hay dân cách hai dân trong thời gian nào mỗi môn pin submit dân thời validation input và trở khỏi chân á và sân bài dân đã đã even prevent default như thế vì click tới một JavaScript thì skip chào ok để sao ta pin submit cái chuyện default event rồi bỏ ở form
chứ như thầy call event up prevent default sẵn cả phía cầm ai mình thường ai xây này dùng áp đầm thua bình môn dường chứ như call viết tốt thằng ngọt ok anh đi bởi dân chứ bạc luôn ai thay dùng áp trang ai mình ai cắt lang môn phê để dùng thua càng như thế chứ phê cái click key down cứ thua càng như bởi dân sọt chứ như là event up prevent default mùi mà hay tập máu dân ai chờ check chứ này lọc mớ tập khi chúng tôi bán khi kì đang bên kẹt khi mà bán nhưng thì dù ở event parameter của dưỡng này dot key event dot key nâng nguyên nó return là code đầm nàng ở key mùi mùi nửa keyboard bộ keyboard mùi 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 là bộ phụ ASCII code code đầm nàng ở key mùi mùi chứ những ai tên mùi bằng năng sẵn trong đoàn tạo dịp biên click event mùi mùi bàn màu đó. Dương màu màn game này dương với hai dương thử làm bay một console lock bán cho inspect viết cho được console tab thì làm lên tính nó refresh viết tạm hóa dương check key what nhưng đã key code tôi key code về viện duplicate lại hey nhưng khoa ai mùi bạn nhầm ai cái vấn anh lên mùi chuyện thế sao như mình ở cái vấn phim một khi ạ một khi tao khi tao mùi chuyện và hai chị ở in viết viết ở focus mà tới ok từ chúng ta đã tap in đánh mũi xong qua là poker priority của việc một nông nó bị miễn element cho nó nông là pay của dưới này chúng nhung nhung đạn chế nằm bày tháp về cho liếm cho mà pay của dưới nó liếm vì ở vì poker là canvas của dưới này đã tap in đánh mũi chương lịch mũi cứ priority tham gia cần là thông cần là phải chỉ cần là cố còn ta vì mình chỉ là nó order chương là lịch mũi như thế chúng ta vẫn khởi nhóm chơi nhóm chơi chờ row tới sáng lấy sam phần bốn nhóm chơi chơi với chơi sam sam phần bảy rồi lốt pi đong chơi xa nhưng miền là function pi xem mà nhóm key up key down mà nhóm key up mỗi key down mỗi cái mình key up key down này nhóm được chơi pi đong nhưng ai chờ ai cũng chẳng sẵn để xa tại chuyện cái bây giờ click nhưng nhưng click khi down là hốt cho up lấy đáy anh khi down cho up là hốt về miền cả này chẳng đây giờ lấy riêng vẫn để trang một sân tại anh đang tất cả hợp với cái này chẳng khi down khi down khi down ok chẳng khi down cốt thì chấm ở hàng đám cứ lấy sao bổng bốn hàng chuối cứ lấy sao bổng phở tới lứa cứ sao bổng phở cho khẩu cứ sai sập chẳng những xe tăm lần chẳng ở nhưng bậc cao bậc đại bộ bốn làm bây giờ đăng tha ta user cọt cọc phong thời kì cọt trong click chân này chẳng những ta lúc rồi mới gọi là khi cô với mình à nên cái cúc trong cái đa trong cái đó trong số lọc khi vẫn khi cô là lại viết duplicate viết duplicate duplicate là nào duplicate copy duplicate đó phải thằng này cơ đã mọc bên dưới như thế này khi code is cái đã add duplicate đấy duplicate mà thả function mới nâng khi nó bàn gục trao nơi nó vô dần thamay vô dần chắc miền vô dần thamay lên miền
ไปเลยมาตัดมันจับผมเป็นปลาฮาวนี่มั้ยซึ่งท็อปฟอลบัตทอมฟอลยังเซนิจามั้ยซึ่งยังตัวการวิเคราะห์ไปก่อนไอ้ไรฟอลไอ้ว่าเล็กมาโฟร์เล็กไอ้ตัดมาเราอะไรนี่ยังจะสะดวกวิเคราะห์คีย์มั้ย So vì bán khi chỉ mời chơi vào việc ở trên chơi số bán code đó. Ở đây phở nắm cả bán đấy. Còn ta việc ở duplicate khi nhé. Thật ra bây giờ phở khi code. Bây giờ phở khi code ở trên lấy màu ấy. Còn là khi code bị duplicate.ถ้าดิปลิเคทนั้นมันแม่นมีถ้ายิ่งเผอบ้านนี่ยิ่งเผอบ้านนี่ก่อนจะเผอได้ประหยัดปวดท่าธรรมดาแต่ดิปลิเคทเป็นมีไอ้มวยจะปั่นหาโอเคอีเทลยังจะเซย์มันรบกวนบอกว่าตาดิปลิเคทเลยกี่ถ้าได้สับเราเซย์นี่เลยสปอร์ตบริษัทไม่เลยสปอร์ตอีกจังไอ้แต่เลยเธอตามน้องยิ่งเผอคีไอ้ตั้มมาเป็นอะไรยังเผอหลอกหลอกอะไรอย่างเซมาเปอร์เซนต์บาร์อีฟเอเวนดอทคี ของยืงนั้นคือสมานนั้นอาร์โรจะเซตโดยคะแนนบางยืงหลอกน้ออาร์โรดาวน์จะยังเอาอย่างทอมบางยืงทอมนี่เขาปิดบัตรทอมมันยัง เอาไปทำแล้วสักเท่านี้เพอไปอัพดาวน์วิจิแอคชั่นอันนี้เอ่อแลกไรนะครับแลกไรอย่างนี้เอ่อดาวน์โดยจะทรูไอเอฟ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 เอ
top top then up yeah smart through r8 even dot key smart arrow left chứ là left của dân smart through edit run dot key smart arrow right ยังรายไปยังมาโอเคจึงโกลกว่ายังนี่ความนักไม่จำเป็นการแปลบทบุญเลยมั้งนำไปโกลอักษรไทยแต่ยูเซอร์กดกดคลิกกดช่องเธอไอ้กี่กดคลิกจะน่าจะเป็นแบบกดคลิกจะคันดั้มกดที่จบของมีจริงจับบานไอเรนไอวันดับคีไปยังคือสมานไอโรดาวน์นี่ไอโรดาวน์ยังล็อกมาเหมือนเนี้ยให้บทเลือกไอโรอัพเป็นอารมณ์ left right อารมณ์right ในยุคนั้นดูแบบ water truth ให้ไปต่อมาที่ยังไปแต่กดทุก action มุ่ยมุ่ยยังกดทุก action มุ่ยมุ่ยยังถึง draw ลังเวงไปกดกูมุ่ยมุ่ยกด click จังมุ่ยมุ่ยกดแต่ยังถึง draw ลังเวง
มื่อจะรอลังไปนี่ถ้าการยังถ้าการเส้นของการฟังก์ชันรอบอย่างฟังก์ชันรอบอย่างจากอันนี้เคลียร์จังกระได้อันนี้ทาร์เก็ตไปยึดผลจากทางโค้งกระมอยจอกนี้อันเดอร์โลเคชันบอกคีย์บอร์ดยังจะใส่ไรนี่ยังปัจจุบันดาวน์ทำอะไรพอได้ยังใส่ไปเลยไหมเนี่ยครูส่งมาอะไรวารายบอลเลอร์อะไรฟังก์ชันอะไรขึ้นบุยบานเลยตั้งไว้ก่อนไอ้รัสนี่ยังมาตอนเทย์แต่ยังตกเจ้ากูกูคนนี้คือยังถล่มมาจะตอนการกูยังเจ้าอ่ะบ้าบอลกูยังคนจะต้องเล่นเลยเนี่ยตอนเสร็จไรไรพอมูสันมันหมดตอนบ่ะตอนไรอันนี้อย่าไปดาวมันจะไปกดคลิกเลยคีย์บอร์ดอาร์โรดาวน์ที่จังถ้ายังถ้าโปรติดตั้งระบบอีกระดับอีกระดับคือออีกระดับประเด็นนี้คือคอร์ดในระบบจะทำการแข่งทมไหมฉะนั้นยังเอาไปโป่งมือสปิดจะสปิดบ่อยเยอะคือในผมมวยใช่ไหมครับสันบัติตามบริหารซับปิดคลิกมวยเดี๋ยวเราดาวน์มวยโปรเซนต์บริหารล้างหาซับบุกผมมวยเดี๋ยวหาซับผมมวยฉะนั้นลึกเยอะได้แสดงอักเสบฉะนั้นยังอักเสบมาอีกอัพฉะนั้นยังถอดดอกวิ้งดอกสปิดไอ้right เปลี่ยนเถิดบุกไอ้วิ้งไอ้เป็นสันบาอีฟและอันนี้ยังเถิดโดดไอ้วิ้งโอเคดอกสมาร์นี่ยังใส่กัดอ่ะดอกสมาร์นี่ไอเซมีอย่างที่คือไอ้สมาร์ไอดอสปิดโอเคที่จังมือมีไอจิตโดจังหายจำอัดจำเป็นอัดฟันเฮาอะไรเนี่ยยังคือแฟนมวยนี่เนี่ยเรื่องหัวเลยยิ่งจะเราดาวนั้นเป็นได้อัดเคยอัดเคยเนี่ยเป็นจะได้จะได้เราเลยนี่ไปซาตายไปยิ่งเยอะยิ่งเถิดก้ารอลังเวงจังยิ่งไปยิ่งจะเราดาวนี้ยิ่งถึงไม่เถิดรอวิลังเวงจังยังถือกู draw ลงไปยังถือการหา function draw นี่มันลองเทียบหรือน้องอะไรนี่ยัง function แต่คอต่อให้เราอีซาวิชีระบบมี animation มีรูปวิดีโอยังระบบแต่คอต่อให้เรายังถือการ draw ในอะไรแต่เสร็จนะเบียงต่างเจ๊อามินปันฮะไปซาแต่ยังคอลตอกเนี่ยเราดรอคอลดรอคอลดรอตอกเราเนี่ยมันคอมเตอร์ไปยังอ้อมเมมโมรีจังเวียนนั่งรถกราฟโครมบอยังได้ซีอ้อมเมมโมรีแต่ไม่กาพีกับไอ้เบียคอลได้ออดเจ็ดชกอ่ะยังแต่การมินแอนเกมให้นั่งมีไกลนะไม่จำไปแอนเกมบอยังจังมีลำหนักการไม่แต่แอนเกมจังการในนี้ยิ่งถ้ากับอยากไปในใจเกมบ่อยเยอะยิ่งสตาร์ทนี่คืออยากไปแต่ออกซับสักครั้งนี่เองจังพอที่ออกซับสักครั้งยังเอาไปตั้งหมดเลยเองจังทำไมเพื่อนยิ่งถ้าการมีฟังก์ชันมวยชนิดนึงจะพัฒน์ขึ้นคือ set interval ยังเซอร์ชนิดนึงพาร์ทเซอร์บ่อยนี้มั้งจะว่าสคริปต์set interval
set interval คือจะ function มุ้ยปลาดำใบเอาไปถูก absent น้ำมุ้ยน้องอยากไปกำหนดไปเยอะฉันเลยคุณกันในนี้คือ set interval function alert hello ใบปอนใบปอนใบปอนมีได้สิบคันฉันมีอย่างที่การใหญ่ท่าเวียนน้ำ alert hello เรื่องรอใบสักคันดอกคือสามสักคันสามแบบปอนมีได้สักคันฉันเวียนน้ำ alert เรื่องรอใบสักคันโอเคฉันเราไปเยอะนี่ยังไอ้ทุกอย่างได้ยังไอ้ set interval ของวิวเต้ยังไอ้ that set interval ไอ้วิวดักแรงเจ set interval ไอ้เธอตามคอยบานแต่สำคัญทำไมกับเอียนถอยเวรันอะไรมวยซ้ำdown ตัวเดิมนี้ยังไม่เซฟีปีน้ำเป็นจุดนี้นี่เซนทรัลโอลฟังชันโอเคให้วีรันริงรอบเต็มมาสักครั้งจะมายังเอาแทมไปเยอะนี่โอเคไอ้ล็อกมือบ้านไหนนึงไปยืนจังมือวิ่งมันวิ่งทอยอย่าไปดองมวยดองมวยไอ้ดองก็ไอ้มือมวยเราไปเยอะนี่ยังกลุ่มตอนกูเห็นบัตรเจ้าสั้นยิ้มมืออ่านหลอกไปเยอะสั้นการเปียกไหลวิกระแทนบุญท้อยเราห้ามบุญห้ามไหวห้ามปลห้ามปมวยเคลียร์โจเราต่อเลยโซนซึ่งวันนี้มั้งให้แบบว่ายื่นถ่ายกาน้องกันในวีอัดโตจึงโซนเด็กจังยังใส่ตรอให้จึงมวยนั่งเว็บเบราว์เซอร์ยังไอ้ตรอได้ประแอนิเมชันบ้างผมยังกูเปลี่ยนวิ่งผมมาไปจึงดิลับมาหวังไปอัดเมนไอ้บรรทุกต่อกับตัวคนนี้จังจึงมวยอันนี้ยังใส่การเมนแอนิเมชันแบบโพสันปีมวยจึงมวยยังเคยน้ำมีอย่างสมูทนะจึงยังใส่การเพอร์ฟังชันมุ่งมูrequest animation frame ลูกครูอะไรฟังก์ชันอะไรทาไรบอททางครูตั้งเลยนะไรบอททางนี่ไปเลยมาแถมต่างหูยินดับวิฮอปสับอันเนตีแต่ไม่ยังเซตอินเทอร์วอลวิเอาวิทแหลมดองแหลมดองมวยเนี่ยเซตอินเทอร์วอลเซนเลือกกับบ้านเนี่ยอะไรอย่างนี้ฮะเซนเลือกกับบ้านเนี่ยตอนนี้เอาวิทแหลมดอกมวยดอกมวยแล้วไอ้ประมาณยิมยิบ animation มั้ยเนี่ยยิมมีน่ะ function มุ่งชื่อ request animation frame จริงๆ request animation frame คือเมธอดมุ่งนําไปปรับ browser ถ้าเอาពីគូរូបអីមួយឬក៏ថាអីមួយនៅលើ screen មានតែការមាន animate ពីមួយទៅមួយ
ให้ปีมวยจะมวยต้องมีแต่การขอดใบมีแต่มีขอดใบมวยแบบบ่อยเบี้ยขอดใบแบบยองใส่เกมยังดีขึ้นนะยังถือการเปิดเวียนยังถือเซมอลโดยเฉพาะประเด็นนี้ยังใส่ window dot request animation frame วิธีการบอก callback จะเอาจังบอก callback คือเปลี่ยน callback callback คือจะฟังก์ชันได้ call ไปจากไลน์ใส่มาจังก็สั่นบายยังบอก draw ไอ้บุคคลจะเอาอย่างอันนั้นมันเป็น callback ที่จะจะล้อมอ่ะวิธีการบุคคลจะเอาใช่ไหมถ้ายังรันฟังก์ชัน draw สั่นพยายามเราจะบอกนามมุดมันยังบอกเราบอกนั่งจะเอา request animation frameต้องการในปล่อยเยอะฟังก์ชันรอคือปรากฏสกรีนจังกูหายบัตรไอ้แบบประเด็นจังต้องการในปล่อยเยอะนี้ยังอัดเถิดบอสผมจะตายวิวตีบอสแต่ชิมุกฟังก์ชันตีนั่นมันแก้ทักคอร์ดไปตอนนี้จังคอร์ดไปนั่นเหมือนปลาตะน้องนั้นมีเงินเฉิงกระไรจังแต่เพื่อคอร์ดไปจังยูรูปอาจจะเพิ่มเปลี่ยนคอร์ดไปมาหมัดคอร์ดไปฟังก์ชันคือจะชิมุกฟังก์ชันมันจะรีซาร์บอฟังก์ชันตีก็มาจะลองจังยังทำแอนิเมชันนั่นไปคูเวียยังไอซัมเมอร์สันจังตั้งท่าวิจัยมาใหม่ดูจอมเตอร์เลยขอบไหลนามวยเราต้องกู้ใจมาบ้างลูกครูอัดไทม์นั่งมันลูกครูถอดแกนในท่าวิดอสโซนเลยลูกครูนั่งไงแต่ดอสโซนยังถอดแอนเกมยังถอดพายมิดไซด์ในไอเนี่ยใจในไอชั้นในไอจังอ่ะแต่ยังมาตอนถอดนั่งมันยังตกใจจังกูบอกยังมาเลยยังก่อนไอจังทำไม่ยอมโยกคีย์บอร์ดไปยังพลิกยังพลิกจะเอาไปเตยยังไปตาในพัตเตอร์จะไปจิงวิมาประตอกับตัวโลนโอเคกูบอกยังงูจังจังโยยังโยคลิกเลอร์เมาส์แล้วคลิกเลอร์เมาส์คลิกเลอร์คีย์บอร์ดพอตอนมันยังอ่อยอาจจะตะกอนไกลกว่าเยอะก็ติดตามคีย์บอร์ดไปเยอะเธอปนังสันคงแก้เราไปยังเธอตอนชนะใจนี่ตัวอะไรที่ขอบตุ้ดเดียวแต่ไปยังเมาส์มูอาจะตะกอนการถมปาดตุ้ยตุ้ดลานมวยอย่างเงี้ยเธอเองใช่ไหมจึงอาจต้องเอ็นเกมมาตอนทุกทีอันนี้ยังจัดบานได้หมดยี่เต้ตัวควานได้วิธีลุกมาเลยเจ้ายิ่งแต่ตัวฟังก์ชันในรักบุษณ์จังยิ่งแต่ตัวเอรัสก็ยังไม่ตกเจ้าเหมือนตอนมันเสียจังเอรัสนั่งเถื่อนลุกหรือว่าได้มีในเลือดสกรีนจังคำไทยdot with style ยิ่งแต่ดูปอวิธีจิตปอสอปีปอกไหมปอปอสอเลยนะคำไทย dot here zone เก็บความบาดเย็นปีเลอร์มาประมาณประมาณบริเวณประมาณ100จะเอาอย่างนี้เวียดได้สายยันแต่ใจยงเมาคลิกแล้วแคนวาไปเยอะเลยสิจิตดังเลยอันนี้จะใช้ยรันประตอกนี่ก็ตัวเยอะยังมือไหลดรอปอยู่เนี้ยฟังก์ชันดรอคอประตอกนี่คอดรอมือเป็นอะไรเจ็บคอเราตอกนี่เราจังไอ้อย่างไหลนี่ไปยังจิตมาตัดดำไปจังตัดดำไรไปยังรู้เราจังถึงประตูบีดแต่ชกไว้จมูกนี่มาเราทำน้องตัวนี่จังอ
ครูมันก็ตึกบ้านตั้งแต่ตึกข้างช่วยข้างเลยจนตัวไปเจาะกล้าอ๋อตึกข้างตั้งข้างเลยตัวไปเจาะกล้าตึกข้างช่วยอัดตื่นอัดหมอกอัดตื่นมองดูนี่มันใช้จัดตื่นพอมองอยู่น้องติดถอดช่วยอัดก้าวเตะช่วยอัดก้าวมองเจาะข้างอัดก้าวเตะเตะขอให้ขอหายหน้าแต่ยังตื่นอัดอ่ะอัดตื่นของมองอยู่ไปตื่นตื่นมีเนี่ยเนี่ยเส้นน็อตเตอร์จังได้ก็มั้ยมีนานาอัดเช่นจังได้อัดตึกโค้งซุ้มมือแล้วบ้าอะไร if a down เนี่ยอันนั้นไปยิ้มl x บ้านอันครบบ้านแต่ยิ้มยิ้มก่อนยิ้มยิ้มด่า l ยิ้มจังด่า l เถอะอัดเนี่ยเลยครูอ่ะเลยอะไรได้ฟังก์ชันdraw อีกฟังก์ชันdrawหรือฟังก์ชัน draw เป็นเลยมาหนึ่งหลายนั่งดัดอีกสองอ่ะเคย down อีกระดับมาปุ๊บมา speed เองอืมไอ้ยังปัจจุบันจะเซมแบบมันกระไรนั่งเซตต่อเขาได้เจอไอ้เจ๊ถูกได้เจอเป็นไอ้เจ๊ผู้ยังผู้เป็นได้ยังชอบยังชอบมาละมวยมวยเดิมបាទតាមពិតខ្លៃនេះប្រើ if ឬក៏ else if ណាវាដូចតែនិយាយទៅយាយទៅយាយប្រើ else if ខ្លៃនឹងបានមើលទៅមានបញ្ហាយ៉ាងប៉ុន្តែសេតតនេះអាចបានគិតខ្លៃនឹងមិនដូចតែ else if មកយ៉ាងតាមពិតខ្លៃណាវាដូចតែនេះណាព្រោះវាចូលតែខាងតែមួយកំពុងមកយាយបងខ្ញុំជិះចុះក្រោមក្រោមរហូតជួយដល់អត់មកវិញទេដល់ទៅជួយទៅឆ្វេងឆ្វេងរហូតអត់មកហែកទីមកតែក៏អត់មកបងខ្ញុំនេះវាតែពិតវាយើងជួយអប្លេអ៊ីប្លេដៃជួយទៅទៅរហូតចាទោះឲ្យខ្ញុំជួយអត់ជួយហើយជួយទៅស្ដាំខ្ញុំតិចអូអានេះដេសាយីប្រើ LF មកយើងត្រូវដូអាអូខេអានេះអាយប៉ះហើយតិចអត់អីឥឡូវអីសំពងយើងត្រូវកែពីមើលសិនអត់កុំអីអីព្រោះឥឡូវគោលរបស់យើងនេះគាត់ថាធ្វើម៉េចឲ្យតែជិះមក roll up ទៅលើអញ្ចឹងទៅ roll down ទៅហូមទៅហើយឈប់ឈប់កុំកម្លាំងខ្លាំងធ្វើយើងត្រូវទៅដល់ទេតែប៉ុណ្្នឹងសិនអញ្ចឹងឥឡូវ game របស់យើងបានមកផ្នែកហើយគឺបានមូវាទៅបងណាយើងមូមូអត់តាន់ត្រូវចិត្តដោយសារមូអត់ចេះឈប់យើងត្រូវមូតាម keyboard របស់យើងអញ្ចឹងធ្វើម៉េចដើម្បីឲ្យវាមូតាម keyboard របស់យើងអញ្ចឹងខ្ញុំគិតថាដំបូងត្រូវឲ្យវាឈប់នេះសិនកុំឲ្យវាទៅគោះអា screen របស់យើងនេះព្រោះយើងចុចទៅទៅបាត់បរោយទៅបាត់អញ្ចឹងវាគួរឈប់ធម្មតាអា border របស់យើងអញ្ចឹងមកយើងគួរតេសវាបន្តិចតែ draw ហ្នឹងកុំឲ្យវាគោះ borderអានេះត្រត្រអេអានអាចតេះលក្ខខណ្ឌនេះមួយអឺ keep the square between the border and tap itแต่มาถึงโบริซาอีกอะไรก็ติดตั้งเลยอาจจะได้ทางเลือกให้ไฮสเปย์เนี่ยชงเลือกเนี่ยจะยังถึงโบกของใบเบี้ยมวยของใบของเบี้ยไอ้เปอร์เซ็นต์ปลาโบกเตอร์เบี้ยทองเชียงแคนวาสI'm going to go.
vô lại lại lúc này chẳng này mình tiếp sân bà đi kịch bỏ dưỡng tàu chân sơn không hỏi bị lao từ lửa phụ xem như tự hỏi đi kịch bỏ dưỡng sơn sân bà ไอ้ปอยนี่ตัวสูงเนี่ยไอ้ปอยนี่มาสูงจังเลยอัดผู้อัดสเปซปอยนี่เอาเนี่ยในเสียงนู้นสันบาไอ้ประมาณตอนนี้ขวานาไม่เรียนซาจีจังบอกอาจารย์ตะกอนใต้อย่างทมเยอะคือการเป็นคำว่าบอดเนี่ยยังประสันบางยังใช้เตอร์ไปชกตรงนั้นอะไรเงี้ยก็ตะบกเตี้ยเลยมาในวิ่งมาในวิ่งเรียนซายังถึงโดทรูฟอลอะไรนี่ครับไปยังดับเมาดาวน์นิดโดทรูฟอลจังยังอัดเซฟเลยขวานาเมาเอฟเวนต์ก็เยอะไอ้เวทเธอใช้แก๊สเดือดดาวน์มาก็ขัดสมองก็แบบสมองก็แบบสมองก็นี่จะรีเซ็ตอ่ะเซ็ตตัวโฟไว้หน่อยครับขัดดาวน์แบบเวงลื้อกรามดำเวงคือเอ๊ะมาเนี่ยเป็นน้ำสมุดกูซาวเนี่ยจะเปิดแอนิเมชันโดยก่อนจะสำคัญแบบชกตื่นหลุดคือกูจะชกสิมุ้ยตื่นมุ้ยเนี่ยเวียนตัดตื่นตื่นต่อตื่นหลุดมาเป็นน้ำไอ้เนี่ยจังไอ้ยังยังถือไทม์ที่ยังถือเงาไอ้ไปชกคนตายยังจองทัวร์ไอ้ไปป้าเนี่ยป้าจะต้องแก่ตัวเนี่ยไอ้ไปยังขอบตัวเบี้ยจังเออนำไปจับจมูกนั่งไอ้จะต้องเอาหนังบ้านที่มีหน้าฟังก์ชันมวยคือนำไปทักโลเคชั่นออนไลน์ต่างๆเยอะที่มีหน้าฟังก์ชันมวยชุดเอสเปซินจังไปยังยังบ้านยังมีฟังก์ชันมุ่งชุดทั้ง SPTN ยังไงมาสิต่อพออยู่ในมัฟจะมาสคริปต์ SPTN น่าจะ SPTN
ทยเราไปติดตามของบริษัทในขนมเป็นหลักนะครับสนี้ก่อนตาจังดิชัยชาตาเอ็นสถานจะหลับบีรวดซีก่อนนะสันบะเอทองเจียงวิให้เอโตจินซีเมธาเอ็นจะสถานจะหลับบีซีเป็นคนอะไรกำลังไงจังบริเวณบริจลันบริทันทรูบอตริทันโฟร์ที่มาทาตาทาเกตไปถอยเยอะมั้งวิธีทัดไม่จัดล็อกประเวณไอจมุนไอไซน์ไลน์หรือก่อนที่มาทาสถานจัดล็อกจัดตะกอนแก่ทมปุ๋ยอาทมให้อะไรแทนมันเจ็บลงการนี้ถัดไปจะจทาเกตไอพวกไซน์ไลน์ผลนี่ติดตามไปเป็นปีกันหลายเนี่ยทีมวยยังถลิตไทยๆชงมวยนี้ inside big big square โอเคนี่ชงครั้งนี้ฮะต่อไปถลิตไทยชงครั้งนี้มวยเดียดเนี่ยถลิตไทยมวยไทยนั่งในครั้งนี้อ่อนเธอติดปีชงเยอะต้องถัดติดเทคโนโลยีชงอ่ะเลยปีของปีเดียวนำไปต้องทำเป็นของสเปียร์ก่อนเชื่อนำไปติดชงทางสตังค์แต่ว่าท่าเกตไว้เป็นท่าเกตแรงบ่อยเยอะไอ้ไอ้สายนั่งดำไปติดเทคที่นี่ถลิตไทยอีกไกลทาเกตอีกไกลอีกไกลไอ้พวกอ๋อเช่นแล้วก็รู้ไม่ก็อาเวนุกเทาเกตไอ้บอกทาเกตเล่นไอ้นั่นอะไรก็อะไรทิปของเลอร์นี่กรุบไปเอ็กบีเปลี่ยนคนละนะปากกรุบอันนั้นไงปากกรุบจุดโยนหนึ่งตีหรือแนวอะไรที่เราพยายามหรือเซฟบ้าหัวมุดปากจำต้องยังไปโยนเลยจังกูไปยืนกับหลายนี่กดมาตรงนี้คือยังจำได้ไทท้าตาอาจจะตะการแก่ทองน้องเบียบานมูหมกป้าอาจจะตะการแก่โตยอดกูไปยืนกับปนนั้นโอเคจังนำไปดิไทท้าวิสัทธ์กับน้องปลอดนี่ออดะยืนพิมพ์เชิญการไหนการไหนตีมุ้ยคือจะตะการแก่ทองนี้วิถีในสงเจกันในนี้อ่ะนี่อ่ะทมนะทมนี่ทาเกตไว้เยอะน้องกันนี้ไปปักนี่อ่ะเลยปักนี่มันจะบ้ายืนยี่ท่าสเปียร์ทอมาตุ้ยปักนี่ก่อนกันนี้ไปปักนี่มันจะให้มันยืนเต็มแต่ปักนี่คือยืนเมื่อเรือจุดหนึ่งมุ้ยเนี่ยจุดหนึ่งมุ้ยนั้นคือวีอินไซด์บิ๊กสเปียร์บ
มันเจ็บตลอดสายเลือดนั้นมันยึดดังทำเป็นของวิปปะจำนวนมุ่ยเทียดกะในมุ่ยเซนเทียดพี่แมนจำได้กะในมุ่ยเทียดอาจจะตะการแก่ทองบ่อยเยอะนี่ตอนใต้เวลาช่างชงในมาดอนจำนวนมุ่ยเซนเทียดจะตะการแก่ทองนี้ตอนใต้ในชงเช่นมาดอนไอ้มุ่ยเทียดทองนี้คือเวลาชงอันไหนมาดองเดี๋ยวเลยจังยังถัดดิ้งถัดในเทคบุญชงมันจังปกติในมวยนักเราจะน้อมบุญคือสัตว์สัตว์ในเอออาจจะต้องทำแบบป่าอาจจะแบบแบบขลายขึ้นในแบบบกเนี้ยบางจะไรบางยังเป็นเซโกะมันนี่ยังถือในเทคบุญดอกนี่กันในทีมมวยทาร์เก็ตไอ้นี่คืออาชงทางเลือกทางช่วยใจระบบเจตคอนแอนตูนยังมือฟังก์ชันเอฟเฟกต์นั้นยังมือไปเลยยังใส่ไปเลยมาเนี่ยแต่การปานแมทเทอร์ไว้ A B C ประสานแบบ A ท่องจึง B ให้ A ตัวจึง C return true แต่ A นี่จะรับ B C โอเคยังมาเมื่อไรไว้พอยังได้ใช่ไหมท่าบริเวณ return true ในท่าทางแก่ไอ้นั้นแต่ท่านไม่จะรับไอ้จะมวยไอ้บอกสายไล่สายเลยสายเลยนั่นคือปอบายบอกวีเนี่ยอันนี้คือไอ้เจ๊ให้อ่านมวยนี้คือไอ้บุกสายเลยให้อ่านนี้คือสายเลยตอนนี้เจ๊ไอ้บุกสายเลยนี่มาชมวีมันกำลังคางติดว่าเรื่องลึกชาล่าลึกรู้บ่าฟิ้นจังโคตรปล่อยเยอะยื่นก่อนแต่จังมั้งแต่ทาร์เก็ตไอ้ปล่อยเยอะสุดท้ายจะล็อกสเปียร์ทอมเลยอ่ะไอ้ประตามาเทียดยื่นแต่ชงมาค้างเทียดอาการในตีปีปีทาร์เก็ตไอ้นั้นบวกสายบวกทาร์เก็ตเลยหมดวิ่งตาไปสุดท้ายจะล็อกไอ้นั่นก่อนไอ้ชูตีปีนี้คือยื่นดิทักไกรมาดองคือคอนเซปต์ด้วยขึ้นเองยื่นร่วมยื่นข่าวว่าบุญกะหน่อยได้ยินประโยชน์มั้งประสันบาปต้องรู้ถึงอ๋อมีท่าเบียสัตว์ได้จะล็อกป้องจัตุรังไก่กระทงจังไรนี่ยังอาจจะจังยี่แต่เธอประต้อคือเธอลบไอ้ขนมเกมให้รีสปอนทาร์เก็ตรีสปอนทาร์เก็ตมันท่าดีลิฟต์โอลทาร์เก็ต and randomnew target at order location okay ខ្ញុំមកថានឹងបើយើងបើកពាក្យ game យើងថាវា c ថា c c ចំណៃ c វាបានយើងត្រូវអានឹងលុបចោលវាទៅបង្កើតកន្លែងថ្មីហើយ random ហើយបន្ទាប់មកយើងត្រូវបុកបន្ទុក increase score របស់យើងនឹងអាស្រ័យតែ C 1បានបន្ទុកជាងថា in game របស់យើងលេងយូរទៅវាកាន់តែលឿនតែលឿនទៅ speed របស់វាឡើងកាន់តែលឿនជាងបន្ទុក connector អីចឹងយើងអាស្រ័យតែយើងធ្វើ simple score របស់យើងគឺបូកថែម1ទៅបាន C 1បូកថែម1អញ្ចឹងខ្ញុំខ្លាញ់ខ្ញុំអាចដាក់ score បូកបូកឯនេះ score ខ្ញុំអាចប្រកាសពីលើមកហើយនេះ score ទៅបូកពី0ហើយយើងអាចล็อกเพียร์เต้ดับเบิ้ลยังดังทายยังมันซีเกตสกอร์โอเคสกอร์ยังโจมันไอต่อมายังเถิดการประกาศทาร์เก็ตทำไมเช่นดับเบิ้ลทาร์เก็ตไม่ยังไอยังไม่เซรีสปอนรีสปอนใช่จังเลยรีสปอนโอเครีสปอนwn យើង respond កាងារ2ហ្នឹងមិញគឺលោកអាចារ្យចោលដាក់បកការថ្មីអញ្ចឹង respond របស់យើង say filler ដែរមកចា respond ចឹងការងារបោះ response គឺយើងបដូរទីតាំងបោះ target ឲ្យយើង target ទីក្រិចយើង target ឲ្យបោះយើងនេះគឺស្មើនឹង
chỉ phải random chứ như ai phải map dark round map random ai random thì chỉ lock pi màn từ màn map dark round nó chỉ function của JavaScript làm bởi vì bộ crop á anh bộ crop á đối bộ bốn chữ bay những bộ crop nó sao bộ bốn thì chẳng á phụ giữa trong ban lệnh những cái biệt thể của axis admin admin cái biệt thể trên thời gian lịch của ai mặt random trên trang ban chỉ lọc môi từ muối chứ như thầy vô mặt random con chữ muối năng canvas của bài canvas của dưỡng đó target lên của những ai ở trong ai mà cần làm của target để thật làm nó khu canvas chứ như thật độ biển của canvas sẽ coi là của bạn học con tập má thang kẹt thì cái đấy có đôi khi đấy rồi ai bị round lấy rồi tập má những ai bị random từ đấy tập má những thời random hơi bị thời thật này chỉ lo canvas compute đó thang kẹt đây ok chương trình đồ thì tăng bỏ phải cái này cho những ai sạc mớ ta bị cho những tiền mất thế chẳng là sân bao nhiêu mua màu tất cả bị tập bạc nữa chứ thầy lục để cháu bị thầy lục được lại xe đấy nó vô rồi giờ thì là vía thế lục thành cháu mà lên tầm này thôi hãy bật tụ dụng bộ thèm mùi những kết score bộ mùi còn là kèm bỏ dưỡng về toàn toàn chóp để xa tại dưỡng chút có cả vì ạc vua lươn phê chẳng ấy mới cái điện toàn tần nồng lại nhà môi của những trang mà nó lại những thứ chơi lươn mình tên như của bạn để tâm bất ảnh lên bán vấn đề còn đang ghé bỏ dưỡng toàn chụp bàn vì những phần nọt thèm mơ mẹ bật tay đa số nó dọn bên phép thân anh mà phần tục của màn anh mệt ở toàn miền anh spin anh đơn phê nữa tới anh thôi spin đi chẳng thế phần tay dương đo màu đây hết chân là game nó nhưng tội phụ dương tập bạc hỏi hỏi nó như anh thua ơi lo cho nó nè nhưng anh đâu hụt chạy ta con canh của dương đạo hụt bạch xe nữa đạo hụt bạch xa chụp bạch dương thế ai bị xong cho nó hay ai à ai thơm vào dưới này mình tụ cái cua ta khóc khóc nấy bên miền là không tâm cái nấy ai luôn target bay buôn ông pê tầm mũi mắt ai target phát mình tụ cua target phát mình tụ tiếp rồi coi như ông bắt sải chẳng tới này thì á nhưng bộ dưới giờ thưa và to bán đấy làm bài bàn game đúng không à tự thôi demo nhưng mà tự bàn nó rồi cứ cho anh em bài thôi chỉ à dài mình làm bài bàn mình tụ món bài của dự án thuở ok ok được rồi ổn mấy bây giờ ổn mấy bây giờ đã chia sai mình vô bình tục áo ấy ơi ơi bộ dân dự thuở bàn bình tục nhưng chào ấy bộ dân thuở là bộ canvas là bỏ mua yên cơ thà vì lỗ để xa thay bộ canvas mình thơ tăng ghế mấy năng canvas thơ chờn tiền dì rung application ấy gần áo ấy dân thơ cao phở event break drop bộ dân dân generate ID card dùng trong thơ template đây là mình rồi có dùng thơ name card thơ ấy bộ nó sẽ tất nhiên bởi giàu chứ chứ nhưng mà cô đã nhung miên tầng ổn ý nhưng mà sau nhưng upload cho thực nông Microsoft Team và tỏa máu nhưng nâng chân này nhưng chân này biết mình thay thật tìm mua dương thử thử mấy đạn và hai phần tụ thật tìm phí thường cho thời gian ok à, nhưng đã viết chỉ là dành mình và assignment series của những trong thời gian trong tầm một ít thì cũng ta lấy để xa nên có thả liên khả thuận như chịu dụ đấy thì cũng mới có những cái đó làm UGS không nên thường đi xem đó anh đã phần tụ ai okay, lực lượng xong ở ao dạ bê riêng dụ tích nó lực rủ phạt thơm mến phạt thơm mến rùa ta ờ đi ờ nó trong research về trang trình thông tích lực rồi để xa nhóm kết thành nơi phân xanh trang trình tiết đài của tịch phương nó không
ហើយតាមពិតមួយខេនមួយខេនវ៉ាស់មានរបស់ចូលយ៉ាងឆ្ងាយហើយបើសិនបើយើងចង់ធ្វើហ្គេមហ្មងគេអាចប្រើខេនវ៉ាស់តិចគេប្រើមួយទៀតគេឈ្មោះអឺអាសើ .io អូខេអាសើ .io នេះគេប្រើតិចណូឡូជី2គឺ Canva បូកមួយ WebGL graphic ណាគេធ្វើហ្គេមឡើងតិចមិនតែតែនេះវាជាអាសើជា framework ខ្ញុំអត់ចង់ឲ្យយើងប្រើ framework ទេព្រោះយើងចង់ធ្វើហ្គេមមកចាំយើងទៅប្រើហ្នឹងអានេះគឺហ្គេម HTML5 ហើយបើយើងចង់ប្រើ Canva ហ្នឹងតែឥឡូវពេលប្រហែលយើងគិតថាគ្រប់គ្រាន់ពីទឹកបាទពីទឹកមកតើចង់ពីទឹកតែបានអត់ចង់ឲ្យជាន់ពួកយុជាអីយើងហើយជាអាទឹកក្រោយអីណោយុជាអីហើយតែមានណោយុជាអីតែមានអតាញ់មិនតហើយមួយអា e-commerce ផងយើងចឹងមកចាយជាន់គ្នាមួយអាតែមិន e-commerce ហើយតែពីទឹកបានប៉ុណ្ណឹងជាចឹងថ្ងៃហ្នឹងយើងមានប៉ុណ្ណឹងខ្ញុំផ្ញើកូនទៅឲ្យហើយខ្ញុំសរសេរ description របស់ assignment របស់យើងហើយ game នេះខ្ញុំកំណត់តា scope អាចចំនួននេះខ្ញុំចង់ឲ្យយើងមាន creative ចង់ធ្វើមិនឲ្យស្អាតចង់មានអីថ្មីយើងអានឲ្យ design ទៅខ្ញុំគាត់សម្រាប់ goal 2 3ឬថាទៅបើអាចបន្ទុកបើ end game ទៅប៉ុណ្ណឹងទេហើយរឿងដូររូបភាពដូរអីតែចិត្តយើងធ្វើមិនឲ្យសមឲ្យស្អាតនឹងតែចិត្តតែចឹងថ្ងៃហ្នឹងយើងមានប៉ុណ្ណឹងអរគុណហើយជប់គ្នាជប់គ្នាឲ្យស្អាតផ្លេចស្អាតមក9/11បាទអញ9/11អាចតាមថយទៀតសម្រាប់ canvas មានអីថ្មីអឺហើយយើងទៅចូលចាក់ទៅមួយ video តាមមើលចាក់ slide ប៉ុណ្ណោះបាទ